นี่ ไซส์นี่โหดเลย ไซส์นี่ บักใหญ่ไซส์นี่ ไซส์ที่เก้า สุดยอด สุดยอด ไซส์ที่เก้า ที่เก้า เก้าแต้ม เก้าแต้ม เก้าแต้มพี่น้อง ชุดนี้โหดเลยชุดนี้ บักใหญ่ตัวนี้ ได้เก้าแต้ม ได้เก้าแต้ม แต้มที่เก้า แต้มที่เก้า แต้มที่เก้าแล้วเนี่ย แต้มที่เก้าแล้วนี่ได้ โอ้ รถเพิ่นไปไฮ่ไปนาแล้วพ่อ สุดยอด สุดยอด โอ้โต สุดเลย คักเลย คักเลย มาเอาบ่อนเดียวนี่ ดึงเอา ดึงเอา สุดยอดบ่ มานี่ เด้อ มาน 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 มานี่ เก้าแต้มเลยพี่น้องเอ้ย โอ้ โอ้ย อุ้ย บ่มีคีบปลด ลำบากเลย นี่ ไซส์ใหญ่ตัว ไซส์ใหญ่ ไซส์ใหญ่เต็มกำ อู้ สิเต็มแยงน้อยเฮาแล้ว โอ้ หม่องเก่า หม่องเก่า ไป ย่องอีก ย่องอีก หม่องเก่า หม่องเก่า พี่น้องเอ้ย หม่องเก่า หนองน้อยๆ ปลาหลายแฮะหม่องนี่ ดึงแต้มใดบ่เคยพลาด ไป พักก่อนพี่น้อง พักก่อน ทักทาย ทักทาย ทักทายยามเช้าๆ มื้อนี้ออกมาแต่เช้าพี่น้องเอ้ย เนาะ ผู้คนก็ว่า ลุงใหญ่เป็นบ้าบ่ จะออกไปแต่เช้า แล้วก็บ่มีเวียกมีงานเฮ็ดบ่ ว่าซั่น มีอยู่พี่น้อง แต่ละคนก็ต้องมีเวียกของไผของลาวเนาะ หน้าที่การงานของคนมันก็มีกับทุกคนแหละพี่น้องเอ้ย แต่ว่าเฮาสิเฮ็ด เฮาสิแบ่งเวลานั่น แบ่งเวียกของเฮานั่นให้มันแล้วมันทั่วบ่เนาะ ลุงใหญ่ก็มีเวียกอยู่พี่น้อง แต่เวียกนี่ก็ใจมักเนาะ บางคนก็ว่าเป็นบ้า เป็นหยังไงซ่างเขาเนาะ เขาก็ใจเฮามักพี่น้องเอ้ย ออกมาแต่เช้านี่ได้แล้วหนึ่งแต้มนี่ บักใหญ่เห็นเนาะ นี่ อันนี้บ้าแล้วนี่ เอากลับมาจุนเจือครอบครัวเฮาเองนี่แหละพี่น้องเอ้ย ไผอยากว่าแนวใดก็อย่าเนาะ เฮาบ่ได้เฮ็ดให้กับครอบครัวอื่นเดือดร้อน และเฮาก็บ่ได้เฮ็ดให้ครอบครัวเฮาเดือดร้อนนะ เฮาอยู่กับครอบครัวเฮา กระทั่งอันเมียของป้าใหญ่เพิ่นก็บ่ได้ว่าหยังเด้พี่น้องเนาะ ลุงใหญ่ออกมาแต่เช้าแบบนี้ก็แบบว่าเวียกบ้านการเมืองเฮา หรือว่าเฮาก็เฮ็ดเนาะ เวลาเฮาเฮ็ดเฮาก็เฮ็ด เฮ็ดแล้วเฮ็ดทั่วเฮาก็ออกมา บัดนี้ออกมาอยู่หม่องเก่าพี่น้องเอ้ยนี่ แถวเก่า เพราะว่ามื้อวานนี่ลุงใหญ่มาแถวนี้แหละเนาะ แถวนี้แหละ ลุงใหญ่ถ่ายลงกะเหยื่อของลุงใหญ่น่ะค้างปลายไม้พู้นพี่น้อง พู้น พู้น ค้างเลย ลุงใหญ่สิมาเอาเหยื่อมานี่ มาเอาแต่เช้าๆ เนาะ เพราะว่าเฮาซื้อมันก็แพง วันนี้มันค้างแล้ว มันค่ำ ลุงใหญ่ก็เลยตัดเชือกเลย ตัดเอ็น แล้วก็ลุงใหญ่เมือ มานี่มาแต่เช้ามาเอาเหยื่อ แล้วก็ลงไปแกงได้หนึ่งแต้มพี่น้อง มันมาตอนเช้าพี่น้องเอ้ย บ่ว่ากันเนาะ มักไผมักมันพี่น้องเอ้ย ของแนวนี้นะ หนึ่งแต้มสวยๆ แต่เช้ามานี่ ออกมาแต่เช้าพี่น้องเอ้ย มาแต่เช้าเลยมานี่ ใหญ่เลย ใหญ่เติบ ใหญ่เติบ นี่ ขอบ้านเฮาเนาะ หนึ่งแต้มสวยๆ เลย ออกมาแต่เช้า มื้อวานนี่ลุงใหญ่กลับเมือ พร้อมด้วย บ่มีเหยื่อ เหยื่อค้างมื้อวานนี่เนาะ เหยื่อข้างต้นไม้ แล้วก็เลยเมือปะตัดเหยื่อ ตัดออก ยามมันค่ำก็ตัด แล้วก็เอาแต่คันเบ็ดเมือ มื้อนี้ตื่นมาแต่เช้าๆ มาเอาเหยื่อ บ่ปะเด้พี่น้องเนาะ คิดฮอดเหยื่อจ้อยๆ เมื่อคืน มาแต่เช้าๆ พอดี มาแล้วก็เอาเหยื่อแล้วเรียบร้อย ก็ลงมาแกงได้หนึ่งแต้มสวยๆ นี่ มันๆ มันๆ ตอนเช้ามื้อนี้ถือว่าตัวนี้ก็บ่ใหญ่บ่น้อย แต่กลางๆ เนาะ สวยๆ หนึ่งแต้ม หนึ่งแต้ม โอเค จัดอีกก่อนพี่น้อง แต้มที่สอง แต้มที่สอง แต้มที่สองสำหรับเช้านี้ เก็บก่อน ตื่นนอนมา ออกมาก็ได้สองแต้มแล้ว ไป นี่ อันนี้แต้มแรกสำหรับเช้านี้เนาะ บ่หาก็บ่ได้กินพี่น้องเอ้ย ไผสิหาให้เฮากิน นี่ โอ้ย เดี๋ยวๆ ได้สองแต้ม ตื่นเช้ามาก็ออกมา แต่ก็เนี่ย กัดคักกะดีตัวนี้ เข้าเบิดสองเบิดสาม พุ้นนะ เด้อ อุ้ย ให้หลุดกะโพดโพเด้อแบบนี้ ปลาน้อยๆ กะสวบ กะสวบคักสวบแน่ นี่ เรียบร้อย สองแต้ม สองแต้ม เส้นทางยังยาวไกลพี่น้องเอ้ย หากลับมา เก็บ อย่าบอกได้ว่าคือมื้อวานนี่ปักปะไว้แบบนี้ ปะแช่น้ำไว้แบบนี้ บ่ได้เอาไม้ บ่ได้เอาไม้เสียบ พาไปบาดนี่ โอ้ย พาแย่งไปดี แต่ว่ามีคนที่ว่าเพิ่นลงมาเพิ่นงมให้ จั่งได้มื้อวานนี่ คือซั่น โอ้ย ลงงมเอง ฮะ ยาวต่อ ยาวต่อพี่น้อง เส้นทางยาวไกล หากลับมา โอ้ หมอนี่ดื้อเลย หลุดจากเบ็ดหมอนี่ เป็นแต้มที่สี่ หลุดจากเบ็ด หลุดจากเบ็ด ดีท่อลงมาหม่องน้ำหน่อย เห็นบ่พี่น้องนี่ น้ำหน่อยๆ โอ้ นี่ แต้มที่สี่ ไม้นี่หลุด โอ้ เบ็ดกะถิ่มเลย หลุดจากเบ็ด มันปลาน้อยเนาะ มันสวบ เฮาดึงมันก็อยากหลุดนะ หลุดออกจากเบ็ดก็แล่นออกมาน้ำหน่อยนี่ก็พอดีไล่เอา แต้มที่สี่ สี่แต้มมานี่ ใส่ ไป ย่องต่อ บ่เหลืออีก แต้มนี่ก็ได้ เรียบร้อย มาน มาน มานมานี่ ห้าแต้มนะ สี่แต้ม ห้าแต้มแล้ว เช้ามานี่เนาะ คักบ่ คักบ่ ปลาพอดีงามๆ พี่น้องเอ้ย บ่น้อยบ่ใหญ่ บ่น้อยบ่ใหญ่มาหากันเลย เอ้า มาเกาะบัดนี้ โอ้ย มาเกาะแยงอีก กินดีบ่อยากเด้อ มาเกาะแยงเจ้าของอยู่ โอ้ ตาย มินดี เอา ร้อย เอา โอ้ย ได้เลย ยังสิบ่ได้อยู่ เฮ้ย ปลดใกล้น้ำโพด 5 แต้ม 5 แต้ม นี่ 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 ไปใส่ จังไหนก็เลาะเมือ ได้ก็พออยู่พอกินแล้วก็ถอยทัพกลับบ้าน ไป นี่ 5 แต้มงาม บ่น้อยบ่ใหญ่ พอดีปน ไป ยาวอีกเนาะ เสียไว้ก่อน มา แต้มที่ 6 ตามมาอยู่ โอเค เดี๋ยวต่อ ฮะ เจ็บอีกแต้มหนึ่ง นี่ โอ้ย ใจเย็นๆ ใจเย็น เสร็จอีก ห้า หก แต้มที่ 6 งามๆ ใส่งามๆ มันๆ มานี่ โอ้ ออกบ้านถืกมื้อแล้วมานี่พี่น้องเอ้ย ได้ห้าหกแต้ม หกแต้ม เจ็ดแต้มนะ ใส่งามๆ ทั้งนั้น ออกบ้านถืกมื้อแล้ว ออกมื้อ มื้องาม มื้องามมานี่ ใส่งามๆ เลยเนี่ย โอ้ มีหกเจ็ดแต้ม ออกแต่เช้ามานี่ โอ้ย เผื่ออันเที่ยงนี่กะกลับบ้านได้มานี่ ตอนนี้ก็ยังประมาณ 9 โมง 10 โมงเนาะ 10 โมงยัง แต่เฮาก็ได้หลายแต้มอยู่ได้ นี่ งามเลย ใส่งามๆ เลย โอ้ ไผอยากว่าบ้าก็อย่าแล้ว ข่อยบ้านำปลาเด้อพี่น้องเอ้ย ข่อยปวดคือหยังในหาปลาเนี่ย แน่ ครอบครัวข่อยกะมีอยู่มีกิน ไผอยากว่าบ้าก็อย่า ยองอีก ข่อยก็บ้าแม่นความเขาว่าดีแท้แหละเนาะ ไปผู้เดียวเว้าผู้เดียว เอ้ย พักก่อน ไปอีกเนาะ นี่ ใส่นี่โหดเลย ใส่นี่ บักใหญ่บ่ใส่นี่ ใส่ที่ 9 สุดยอด สุดยอด ใส่ที่ 9 ที่ 9 9 แต้ม 9 แต้ม 9 แต้มพี่น้อง สุดนี่ โหดเลยสุดนี่ บักใหญ่ตัวนี้ ได้ 9 แต้ม ได้ 9 แต้ม แต้มที่ 9 แต้มที่ 9 แต้มที่ 9 แล้วเนี่ย แต้มที่ 9 แล้วนี่ได้ โอ้ รถเพิ่นไปไฮ่ไปนาแล้วพ่อ สุดยอด สุดยอด โอ้โต สุดเลย คักเลย คักเลย มาเอาบ่อนเดียวนี่ ดึงเอา ดึงเอา สุดยอดบ่ มานี่ เด้อ มาน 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 มานี่ 9 แต้มเลยพี่น้องเอ้ย อ้ย อุ้ย บ่มีคีย์ปลด ลำบากเลย นี่ ไซส์ใหญ่ ตัวไซส์ใหญ่ ไซส์ใหญ่เต็มกำ อู้ ติดแยงน้อยเฮาแล้ว โอ้ หม่องเก่า หม่องเก่า ไป ย่องอีก ย่องอีก หม่องเก่า หม่องเก่า พี่น้องเอ้ย หม่องเก่า หนองน้อยๆ ปลาหลายแฮะหม่องนี่ ดึงแต้มใดบ่เคยพลาด ที่ 11 11 แต้ม อุ้ย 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 11 แต้ม 11 แต้ม 11 แต้มนะพี่น้องเอ้ย บัดนี้ โอ้ย อยู่หนองเดียวนี่ เรียบเกิน คัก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  หมานจวดจวดมานี่ ออกบ้านถึงยาม นี่เดี๋ยวหากินหมานกะมาออกบ้านถึงยาม 11 แต้มเลยเด้อพี่น้องเอ้ย นี่ โอ้ย เต็มแยงน้อยเฮาเลย มา คุ้ม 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 เอา ไปคล้องกันจังได๋บัดนี้ 11 แต้ม แต้มที่ 11 ตัวน้อยตัวใหญ่ สับปนกัน ค่อล้วนๆ ตอนลุงใหญ่มาแต่เก่า ลุงใหญ่บ่ได้แต่งเบ็ดพี่น้องเอ้ย กะปลาน้อยส่ำนี้นะบ่ติด เพราะว่าเบ็ดมันใหญ่เนาะ เบ็ดมันใหญ่ ปลาน้อยนี่หลาย แต่มันกะ มันบ่ติด มันบ่ได้นะ บัดนี้แหละลุงใหญ่แต่งเบ็ดใส่ แต่ว่าพยายามดึงที่นั่นแหละ มันจะเกาะ มันจะเกาะ เพราะว่าเฮาใส่หมากเบ็ดหลาย ลุงใหญ่ใส่ฮอดห้าหมากเบ็ดพุ้นแหละเนาะ นี่ ปลาน้อยมันก็เลยบ่เหลือ เสร็จทั้งนั้น ได้ 11 แต้มแล้ว ไป กลับน้องเอ้ย บาดนี่ ได้ 11 โต 11 แต้ม อ๋อ ปานใด กลับ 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 ถือว่าคุ้ม ออกมาครึ่งมื้อ ครึ่งมื้อ ออกมาครึ่งมื้อได้ 11 โต 11 แต้ม น้อยใหญ่สับปนกัน สุดยอดมาเนี่ย กลับ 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 เมือหากินข้าวเที่ยงพอดี มื้อหน้าว่ากันใหม่ ได้ 10 โอ้ มื้อนี้ กลับพี่น้องเอ้ย ฮะ ลากันอยู่นี่เลยเนาะ อยู่โกดห้วยนี่เลยพี่น้องเอ้ย พบพ้อกันอีกคลิปหน้า สำหรับคลิปนี้ก็คือสิประมาณนี้แหละ เมือหากินข้าวเที่ยงนำกันแซ่บๆ พี่น้องเอ้ย มื้อนี้นะเนาะ เมนูก็คือสิแม่นต้มปลานั่นแหละ เพราะว่าลุงใหญ่หาปลาไว้มื้อวาน มื้อนี้ก็มาหาเพิ่มอีก บ่ให้ขาด ลุหาลุได้พี่น้องเอ้ย เนาะ อยู่ดีมีแฮงเบิดสุขุสุคนพี่น้อง สบายดี